青春夫妻到百年。一在子临门不应家大变，老母躺在一病前，他一心要退就是婚，我女儿家的心事想谁？总算我堂前争个好机会，我转去告去百遍，真乃是常常拍山空别离，我自怜安叹心事情。 风筝断线了。 小姐，我们何不也放起风筝玩上一回？ 我上街坊去买。 哎，这有什么好玩？ 哎，快去。小姐，我们还是先去荡一回秋千吧。小姐。小姐。 沈琼。字？ 啊，还不快对过一遍。 咦，这札子好生面熟。 哦，拿来我看。小春， 小姐。 我来问你。 小姐何事？ 自从你进得府来，小姐待你如何？ 不以下等看待，情似姊妹。 小姐实有差遣。 惜春可敢怠慢？ 那天我命你前往林家，可曾去过？ 小姐吩咐，哪敢不去？ 送去哪几样东西？ 衣帽一套，鞋子一双。 交与何人？ 林家相公，林公子，林姑爷呀。 还不与我跪下。看，此是何物？哎呀，小姐，你错怪人了。是错怪人。 哪里来的野小子，竟敢如此大胆！ 惜春大姐，小生就是林昭德呀。 林昭德。 原来是林家姑爷，你怎会爬在树上？快下来吧。 啊，好。 姑爷，我家小姐在此。 啊，小姐，小生这厢有礼了。 小姐，姑爷向你见礼了。小姐，你怎么不讲话？ 未婚夫妻初相逢，有话不知诉从。只见他一身穿戴是我送，我心中暗喜脸发红啊。 姑爷，你怎么不讲话？ 啊，未婚夫妻巧相逢，有话不知诉从。一阵春风郎，我此生有事在梦中。 中，小姐呀，你常为婚事心悲痛，今日里怎可相对诉苦衷？姑爷呀，小姐不言你贫穷，今日里何不相对诉苦衷？小姐呀，我知道是个荒的话，好生妇女都是势利人。那天惜春送衣来，方知小姐一片心啊。 一年两家早联姻，我千金原是你林家人，送衣做啊是文，乃是相公牛逼挂在心。 不带领到提起婚事我怒气生。当年林家门第富，你父自愿结成亲，自从我父身亡故，又遭大火烧家门。我只茅屋在栖身，家贫挑水过光阴。那一日天荒桥边翁婿会，路上行人多谈论。说什么天不明地不平，半天落雨半天晴，有些解放挑水马，岳父骑马来迎春。他回家找来我，必须推死要赖婚，不知何时该小英，从此两家就断了亲。 相公啊，老夫前天赖了婚，后堂劝我看高亲，我今日呀不作声，将婚事辞得三分分。 哦，原来如只见那小姐姑爷私相会，开门时约好今夜三更天， 300两黄金相交代，我花园等待谢春来。假你冒充林姑爷，怕他伸手要平周，我就于房中偷金钗。但等黄金到了手，御前逍遥多自在，多自在。三更已经，为何谢春还不到来？那边有人来了，让我躲在一旁看个明白。 花轿到大厅，小姐婚事成了亲，喜春心中也高兴啊。姑爷，你在哪里呀？ 喜春，你在哪里呀？喜春，你快将黄金给我。 咦，为何这声音不像邻家姑爷？ 喜春，你快将黄金给我呀！ 姑爷，你快将金钗给我。 拿去。 哎呀，三姑爷不知你是谁，哪里来这么多东西？你是何人？ 我是邻家姑爷，你怎么还听不出来呀？ 你不是王府快马令长？掌柜，大胆王位谁不听？尽管冒名取黄金，我告诉老爷不知情，将你捆绑到官厅，到官厅。 哎呀，此事败露了不成，身败大罪要进衙门。我一不做赖，二不休，身边拔刀杀喜春。喜春，我将黄金还与你，只求你此事千万莫告人。 想黄金乃是四下人，传扬开去坏名声。拿来。 拿去。喜春，喜春。桥楼三更，我若此刻就走，反而引起疑心。倒不如将黄金钢刀藏在花园马棚底下，等风平浪静再走不迟。 惜春大姐，惜春大姐，惜春大姐。出门去。老娘信不疑。儿啊，你夜半三更往哪里而去？ 呀，快把这门关上啊！ 哎呀，怎么你浑身是血？ 娘，大事不好了！ 出了何事？ 他死了！ 谁死了？ 今日孩儿在郊外访风尘游戏，花月巧女王府千金，她约孩儿夜半三更相认黄金300，孩儿怕娘亲不肯放行，故而私自出门，谁知到了花园，拍手轻呼，却无回应啊。那时天上月黑无光，孩儿就摸进园去，谁知脚下绊倒，跌在地上，低头一看呐， 怎么样啊？ 惜春丫鬟浑身鲜血，死在地上。 哎呀！ 听仔夜来闻他笑，人命关天怎得了？王春老贼心尖刁，此事内中有蹊跷，必定是父女同谋施毒计啊！自杀妖啊，失全啊！儿啊，你不听为娘苦劝告，待我不何时早？ 还不快进房去，把血衣换下。 是，是，是。 我等下做告满街道，愿得上天保佑，何不啊？ 王府出人命， 凶犯无踪影， 衙门有令下， 私自来查问。 血水，开门！开门！ 来了，来了， 开门，开门！我来问你，何人杀死王府丫头？ 这，兄弟，看他们神色慌张，言语支吾，便是凶犯。 是，是。 哎呦，公爷， 公爷， 公爷， 哎，门上留下血水，要想抵赖，万不能。 我儿因为诉断人，公爷不能冤枉人。 哎，兄弟，你看。 血衣。 既有血水， 血衣再作证， 定是杀人犯。 大进衙门。 哎呀，公爷， 公爷，公爷，公爷，娘，娘，娘啊！公封娘娘当朝国舅爷为王。保证神州去荒凉，代国王开封。树大堂。来，来，人犯带押上来。 是。明朝臣叩见大人。 咚！大胆林昭德，因何深夜闯进皇家花园，杀死丫头薛春？ 大人，小人是冤枉啊！ 门上有血手印为证，内房有草册血衣一件，你还敢抵赖？ 大人，小人有小情上禀。 讲。 是。 林王两脚奔以后去， 只得与小姐早联姻。只为今年我家贫，那王春死里要赖婚。那天我叫啊放风筝，花园里巧遇王千金啊，相见不忘夫妻情。他约我取银在山根，我夜半摸黑进园门，不知何人杀薛春。一刀刺上金钗头，浑身鲜血溅地。慌乱匆忙回家营，敲门贴上血手印，句句言语都是真，万望大人伸冤平。 一旁也有我的罪。 上有小姐亲手所成金钗一只。 金钗？也在此。 藏在小生的身边。 好，呈上来。 是。禀大人，小人在王府花园查案之时，在尸首旁边亦拾得金钗一只。 哦，哦。尸边有金钗在，薛春分明是你害，哪里来的假金钗？私造物证还拿来。万岁，幸而有了天使官，老爷命我送状子，放大胆至公堂来。 对，谁敢乱闯公堂？ 奉我家皇城老爷之命前来送状。 堂下等候。禀大人，王春差人送状子前来。 哦，何其事！想那王春乃是本城首富，此案出在他家，看他如何打点，命他上堂。 是，上堂。 小人张百正见过谢大人。 状子呈上来。 是。 张开状子看分明，却是李旦送上门。传家之宝金无名，小金不救谢大人。啊！只为就是上西城，谋财害命罪不轻。还望公堂赐年银，早日处斩早称心呀。王春不从我李长梅，我这里神仙太子做人。你回去转告你家老爷，就说状子收到，谢大人是为秉公而断。 是。李旦当堂歇操心，放下逍遥我英雄人。 来呀！ 在。 带呀，凶犯！ 是。带凶犯！ 哎呦！哎呀，你找的也找是不找？ 我生在冤枉着嘞。 哼，想那王春在状子上面写得清清楚楚、明明白白，说你在厅堂退婚，怀恨在心，故而夜半三更闯进王家花园，杀死丫头惜春。 大人且慢。你身为百姓父母之官，受爱甚大，就该与百姓讲个明白，说个清楚，诛人定罪，死而无怨。 讲吧。 小生本是读是非，不计无理真杀害。 老是谁休教实胆的宝剑？ 平生我因为事端正，早有下令可。不知心，杀身杀人为了财，我家中可有壮人在？这不是小姐呀，我来，也不怎会辕门开。分明不是儿戏事。大人啊，你身在开封要明察秋毫，为黎民伸冤不是罪。 哎，哎，那看，血雨水泥，物证俱在，你还敢强辩？再不招来，难免皮肉受苦。 冤枉难招！ 来呀！用大刑伺候！闻听用刑。我心大惊秋云，何事惊慌？ 不不不，不好了！姑爷身犯杀人罪，老爷是一问案理进衙内，传家之宝进无凭，细思其真姊妹。望春风惊是不是？无凭底下看明白。心操谁会乱判谁？今日里不是三开。秋月，你速去准备相国之宴，我要到法场祭父。 啊，此事怕老爷不许。 事到如今，他阻我不得，去吧。 今日穷须法场斩，明日新棺登门来。哈哈哈哈哈！女儿哪里？女儿哪里？今日非义非节，女儿为何行此大礼？ 今日里女儿呀，出闺门，法场谁去三杯祭夫君？ 你未出闺门，怎知此情？ 岂关心，岂可不问？ 哎，杀敌厅堂已退婚，林王两家断了亲。 爹爹无有红线女，女儿却有夫妻情。 穷门劣婿任他何来？ 若非两家早联姻，今日里林老哪会受死刑？ 他杀人犯罪，死有应得。 可恨衙门不公正，金银财宝能买命，可怜他家贫如洗少人问，有理无钱冤难伸。 莫非是女儿你自己中有，中有子女有隐情？女儿不可任性，低下头来细思忖，林家贫穷还不能早得为人少得银，穷极无聊起盗心，谋财害命杀些人。今日穷鬼要受刑，怎可别家攀高亲？王家一边再要紧，法场祭父难容忍。 我打定主意不必跟，你大老口实白费心。我要去，要去，定要去。 不能，不能，万不能！今日爹爹不放刑，女儿已死了人生。 想我女性情倔强，今日只有让她前往法场。好在父是一个穷鬼送命，日后自会回心转意。秋月，你陪小弟前往法场，祭奠完毕，速速回来，不得有误。去了，休得你上。你这老妇人好不小心，差一些将我家小姐撞倒在地。 哎，秋香，快将这位老人家扶起。 哎呀，哎，老身有事在身，赶路匆忙，将小姐撞了，多有得罪。 是我赶路匆忙，将老人家撞倒原地，万勿见怪。秋香，快归还法杖。 小姐，请留步。 哎，人家有事，你又多问。 小姐，你身穿孝服，前往法场，不知所见何人呐？ 哎，面不相识，与你何关？ 今日法场战犯，乃是我儿张灯。故而相问啊。 啊，原来还是婆婆，媳妇有礼。 秋月见过老夫人。 你口称婆婆，莫非就是王氏千金？ 正是媳妇。 一见奸臣怒气生，你们母女串通伤良心，开了荤也不罢休，还用夺去孩儿命啊！ 老夫人，你错怪小姐了。 婆婆息怒，媳妇有满腹隐情，待我详细禀告。 你不知作兴张有情，花言巧语谁相信？我拦轿告状要京城，哪有功夫讲话听？若是状子告得真，伸亲冤枉二重审。善恶分明讲公正，你们父女要做刀下人。若是状子告不真，冤沉海底二重命，老身终身自究竟啊！我做官也要报仇恨。 婆婆，请回，婆婆，请回。 小姐，人家将你当仇人，何必再当人？刽子手听诏。 好。 只许亲征祭奠，不准与严嵩讲话。但等午时三刻一到，号炮三声，人头落地。 大人开恩，容亲征祭奠。喂，谁敢乱闯法场？ 我家小姐王氏千金，前来祭奠姑爷。 好，容你们一起。一切谨慎，不摆枪。送一送啊，到门前。我若要领跑提拔别家郎，又何必花园相约成良。不是夫妻关同样，我今日怎会到法场？你看我满身都穿孝衣裳。难道我还想做新娘？ 姑爷，小姐她自从你随缘进牢房，她也不空到天亮。今日里不是小姐心刚强，老爷无理哪肯放，他抛头露面到法场，你是是非非不应当。 听罢也，仔细想。小姐恰是真心肠，当初寄送一月啊，与花园相约成良，她无情怎会身穿孝，何必到法场？小姐啊！的早，我死而无地难埋葬，求你开口不官方。第二桩，我死而留下白发娘，望你照顾能周详。第三桩，我死后，你莫再为我太悲伤，愿你嫁个是一郎。里头我一下哎。小姐呀，举人分杯来。我与你未曾夫妻永分手。 君临三杯酒，无空酒尽心碎。令郎啊，可恨老天无理由，善良之人不报。小姐，老婆依香而生，快把这几碗给姑爷吃吧。 时辰将到，为何法场挽留严正？ 禀大人，祭奠尚未完毕，正在吃饭。 快取菜来。 是。听着，大人有令，时辰将到，祭奠完毕，速离法场。 刽子手声声催。不再欺瞒人，我夫妻啊，多见一面也是好。 啊，小姐。道明，好开刀。 包大人有令，留刀片刻，如若无斩人犯，先斩监斩官，后斩刽子手，一体同罪。禀大人，包大人有令，留刀片刻，如若无斩人犯，先斩监斩官，后斩刽子手，一体同罪。啊，包大人，神州放粮归来，因西曹监斩人犯，公事在身，有失远迎。 薛王卿是哪里话来？ 包大人，不当道为府，官到法场，却为何来？ 包拯正要为衙，路遇老妇人，为儿告状拦轿呼冤，故而官到法场，前来问讯。 此案西曹早已审定，今日午时三刻处刑，请包大人不必费心。 杀人判罪，可有凭证？ 身上血印，门上手印。 今日处斩，可有刑部详文？ 这，哎，堂堂国舅斩一个无名小子，要动什么详文？ 王卿啊，王卿！有道人命关天，你无有详文，法场斩人，分明藐视国法，祸害良民。 这，包拯啊，包拯！你竟敢吵闹法场，扰乱民心，欺压王亲，该当何罪？ 啊，西曹是常是王。都是风波刮心。 大令招得上堂。 青天大人！你既是臣，深受冤枉，就将实情诉来。 大人，容禀。只为今年我家贫，那王春死里要赖婚。那天我郊外放风筝，花园里巧遇王千金，相聚不忘夫妻情。他约我去人在山根，我夜半摸黑进园门，不知何人杀死他。跌倒书场惊在心，浑身鲜血醉已经，慌乱匆忙回家营，敲门铁上血水印，句句言语都是真，万望大人伸冤平。 你是冤枉，当初为何挖洞抓人？ 哎呀，大人啊，只因为公堂不由我申辩，先当事实最容易。是郎是妇必得见，我问查死生怎能认？可怜我一无凶器二无证，是屈打成招定罪名。 血衣一件作凭证，门上还有血水印。 血迹本是嘴上说，怎能一口就要应？王千金上堂。王千金见过包大人。王千金，堂前犯人，你可认得？ 是我未婚丈夫林昭德。 王千金，我来问你。你可曾相约昭德娶王金？ 听说林家多贫困，曾经聊表夫往前进。哎呀，大人啊，我哪有三更去望京，花园早是香雪春，金钗并无落下地，常在身边转家门。 举杯低首何处访？ 斜翻身到向上门。 既然金钗与儿子，始终定是与你为。往前进，你前身来，哪知金钗是你所人？明朝灯，你前身来，哪知金钗是你所打？二人都将劈柴人，我的所说是真情。谁知钗儿重，哪知钗儿轻，轻的钗儿假，重的钗儿真。明朝灯，金钗系在身，四边的钗是别人。他夫妻这次诉衷情，哪管咱俩与情，几时花园下成亲，现在起一必定是王家的人。丈夫， 哎， 你往王府盘问，凡在3月初3之夜经过花园，有嫌疑凶杀者，都带上堂来。 是。 明朝灯在我下前，王千金堂下候审。禀大人，账目收到，传家之宝金无凭，请大人过目。王春无金，薛超，你还有何话大人，王府现已人犯带到。 带上堂来。 是。干嘛？ 公道说话心胆惊。 久安容易要留神。 见过包大人。 各自报名。 丫鬟秋月。 卖夫张培正。 3月初3之夜，你们进得花园为了何事？ 禀大人，我同惜春同是小姐贴身丫鬟，那夜三更时分，不见惜春回来，奉小姐之命到花园寻找，谁知她已被杀在地。 你呢？ 小人乃是王家卖夫，夜间是在花园卖房之内。 所做何事？ 割草喂马。 割草喂马。这里有警察一支，你们谁可认得？此是何人之物？ 哎， 小人不知。 哎呀，大人，这支警察原是我丢失的。 何时丢失？ 啊，数月以前。 哪月哪天？ 记不清楚了。 丢失之前，可有人前来借过？ 无人。 可有人前来问过？ 也无人。哦，我想起来了，那天张培正曾来问我过。 他问你什么？ 我的警察灵巧得很，还问他是哪里买的。 后来警察就不知去向。他见过警察，却推说不知，既未做坏事，又必如此心虚。张培正，你花园偷听，起了盗心，解差一支，冒出王警，这不正像是死惜春，今日堂上万不招认。 喏，包大人，都道你是铁面无私，为官清正，怎么无凭无证，冤屈良民？ 糟啊！雪姨手印尚能作证，一支警察岂可违凭？ 小人只为做是凶杀之事，万望包大人明察。 啊，包大人，你看满堂人犯都已带到，还是难找真凶，惜春倒有个主意在此。 你倒讲来。 你看满堂人犯都已到齐，只是还少一人，若得此人上堂，要找出真凶，就易如反掌。 何人？ 惜春。 哎，人死怎能还问？ 定案何必再要审？我心惊肉跳不安的。哎，人已死，物必争，再大本领身不轻，身不轻。张培才，张培才。 哎。哦，金子大哥。 张培才，听说此案明日就可审清，就没有你的事了。 明日就能审清此案？ 包大人英明果断，明日破案，你就可出去了。 哦，明日破案，明日出去。 哎，听你的声音好生耳熟，张培才，你哪里人氏啊？ 河南郑州。 哦，这就难怪，原来你我是同乡。 金子大哥， 哎。 你也是郑州人氏？ 哎，你郑州哪里呀？ 郑州南乡张家庄。 哎呀，越发巧了，我的老家也是在郑州南乡。 哦，客地有同乡。这些零钱就孝敬大哥喝杯水酒，礼礼啊嘛，哎，慢慢照应啊。 哎，哎。 好，大哥我费也少，来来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 。 哎，好，好。哎，待我去购些酒来，饮上几杯。 哎，这里饮酒怕不方便吧？ 哎，门上不门下，只要有钱花，什么都不怕。 哎，想不到在这里会碰上一个同乡，真凑巧。他说明日就能审清此案，难道我的行动已被看穿？不会，此事根本无人知道。对，待我陪他饮酒，探听口风。好， 哎， 大哥，来来来来来来来，请坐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 。 啊，来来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 来。啊，来来来，干上几杯啊。 请。 请。哎，今日我心中高兴，我们来一个不醉不休。 哎，好好好，不醉不休。来来来 来来来， 请。 请。 大哥， 哎。 再来一杯。 哎，好好好。 干杯。 干杯。 哎，金子大哥， 哎。 你说明日就能审清此案，但不知无凭无证，如何断法？ 哎。包大人威名天下传，本是神仙下凡转，下凡转。他自从开封做了官，审过多少无头案，卖花娘子重还魂，一民间冤情他要管，连他有仇吃18你宫中奇偶他能懂，日断阳，夜断阴，生魂鬼魂也有权。只要将惜春带上堂，杀人的凶手难有你我。哎，张大哥，酒倒翻了，酒倒翻了。 哦，酒倒翻了，酒倒翻了。大哥，哎，再来一杯。 哎，再来一杯。 再来一杯。 哎，张大哥，你在想什么啊？ 我没有想什么，哎，没有想什么。 请。 哎，请。 哎，张大哥，来来来，再来一杯。 不能再喝。 哎，再来一杯。 不能再喝了。 来来来，我们来一个不醉不休。哎，张大哥，来来来，再来一杯。 大哥。哦。哦。 张大哥，张大哥，待我再取过些酒来，饮上几杯。 不不不不不。 哎。 不用了。 哎。 不用了。听说包拯养生饮哦，我提心吊胆，坐立不安。惜春姐，你不能包拯面前诉真情，我为你奉侍几年永不断。 凶手不肯真应讲， 我唤作惜春鬼魂呀。 骗得恶贼偷公章， 不怪令郎伸冤枉。张培正。 你小子！ 张培正，你狠心肠。 啊！见惜春心惊慌，身着衣衫旧模样，却为我披头散发真形象，真形象。 我记得3月3夜三更，乞讨新疆王金枪，杀惜春一命啊，笑到与你上天涯。 惜春姐，听我讲，那夜里无法想，你高声还要起乌鸦，我不杀你难下场，难下场。 杀人就该命来偿，报国为民伸冤枉，伸冤枉。 啊！王老大姐能宽恕我，王金华你也无妨。 三个王金哪里藏？ 那把背地下放。 现在面前难说话。 谁去配千担黄瓜，见阎王，见阎王。 侄子啊，你谋财命辛苦了，害得我夫妻好凄凉。他受尽牢狱苦折磨，我抛头露面见法场。若非来了包大人，冤人害的无处讲，我熬夜七次讲十八。不是，你看我做人。 啊，小姐。 怎么姐，你做得好。林三歇春之事，万不从实招来。 小人不知。 快过笔录。 是。歇春姐听我讲，那夜里无法想，你高声还要欺我呀，我不说你就难下场。 哎，哪个不准？ 黄金3把，凶刀一把。 张梅簪，既有凶刀掌印为证，亦有亲口所讲笔录，你还有何话可讲？ 包拯有计谋，伏在地下头。 公堂来审。 外公。来，你看。张梅簪明知名假货于人，罪该万死，来，绑出市斩。王春上堂。 是。王春上堂。 见过包大人。 王春，你可知罪？ 只怪小人一时糊涂，望大人恕罪。 欺贫爱富，毒辣昏淫，诬告良民，淫秽公门，来，打入牢网。 大人，大人。不该欺贫想赖婚，到头做了监中人。 起床。想不到这无语公案，倒有个水落石出，林昭德真是冤枉，张梅簪却是真凶，你还有何话可讲？这般欺骗真凶，就理就是贪赃。这，插手。是。公子王千金上堂。 如今案情已明，林昭台无罪释放，母子团圆。黄金山罢警察一职，原不打回，回家裁定结识两人，与王家千金联姻。 谢大人。 赢得清官保大人， 不让夫人得重生。 为难夫妻两人欢。